నమస్తే అండి. ఏప్రిల్ 8 అండ్ మీ డైలీ టారో గైడెన్స్. క్వీన్ ఆఫ్ కప్స్, పేజ్ ఆఫ్ పెంటికల్స్ అండ్ ఎయిట్ ఆఫ్ సోర్డ్స్. చాలా ఎమోషనల్లీ హ్యాపీగా ఉంటారు, ఫుల్ఫిల్డ్గా, సాటిస్ఫైడ్గా ఉంటారు. ఈరోజు చేసే పనులన్నీ కూడా ప్రశాంతంగా, ప్రేమగా ఎలా చెప్పి చేయించుకుందామని ఆలోచిస్తారు. ఇన్స్టెడ్ ఆఫ్ బెత్తం పట్టుకొని వాళ్ళని అథారిటీతోని ఇలా చేయాలి అలా చేయాలి అని కాకుండా ఇంకా కైండ్గా ఎలా చేయాలి అని ఆలోచిస్తారు. మీరు ఎక్స్పెక్ట్ చేయలేని పాకెట్స్ నుంచి మీకు మనీ కానీ, ఆపర్చునిటీస్ కానీ, క్లయింట్స్ కానీ, రిసోర్సెస్ కానీ వస్తాయి. కానీ మీరే మీ ఓన్ భయాల వల్ల, ఇన్సెక్యూరిటీస్ వల్ల, అమ్మో ఇచ్చేస్తే అవుతుందా, నేను చేయగలనా, ఇచ్చేస్తే ఏమవుతుందో, ఇట్లాంటి ఆలోచనలతో ఆ ఆపర్చునిటీస్ మిస్ కాకండి. వాట్ ఎవర్ ఇట్ ఈస్, అది మీ మైండ్లోనే ఉంది. మీకు వచ్చే ఆపర్చునిటీస్ అన్నిటిని ఎంబ్రేస్ చేసుకోండి. ఆ ఒక్క స్టెప్ వేయండి. లైఫ్ విల్ బికమ్ బెటర్. గుడ్ డే.